ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับกุ๊กใหญ่ของเฮาเนาะ พี่อ้วนครับผม พี่อ้วนกำลังสิลาบงัวสู่กินพี่น้องผม กับคุณพ่อสนองของเฮาเนาะครับเนาะ กำลังเฮ็ดหยังล่ะ ยันต้มขี้งัวบ่ครับ เอ้ย เบิ่ง คันเฮาลาบงัวช่องบ่าวมี คันบ่ต้มขี้งัว บ่เห็นเนี่ย บ่เอาอยู่เนาะ เอ้ย แหล่อีพี่น้องผม บ่อยากก็สิได้อยากตัว คันมันเป็นแนวนี้แล้ว เอาเลยอยู่บ่ คันเอาก็แล้วแต่ บ่เอาก็แล้วแต่ ต้มขี้งัวจักหน่อยพี่น้อง ครับผม กำลังซอยอยู่พี่น้อง บู๊ย มาตรฐานพี่น้องผม ซี้นงามบ่งามเบิ่งเอาเด้อครับเด้อ ซี้นงามบ่งามเบิ่งเอา อ้าปาก บาดหม่องนี้เฮาเน้นเป็นพิเศษเลยเนาะพี่อ้วนเนาะ แม่นบ่ เฮาสิซอยให้มันติดมันพี่น้องผม นี่ล่ะสุดยอดซี้นของพวกช่องบ่าวมีมักกินจังซี่ครับ ยามลาบให้มันติดมันจักหน่อย ผักซอยไว้ดีๆ เครื่องเอาเหมือนเดิมสูตรที่กินกับพ่อใหญ่สนองมื้อนั้น บ่าวมีปรุงมาให้เรียบร้อย ชูรส ข้าวคั่ว บักพริกพี่น้องผม สิ่งที่ขาดบ่ได้ก็เหมือนเดิมคือน้องพรของเฮาเนาะพี่น้องเนาะ เฮาสิใส่แต่น้ำปลากับน้องพรแล้วให้มันแซ่บไปโลดพี่น้อง คิดเบิ่งเอาโลด นี่มันคนน่ะ สุดยอดพี่น้องผม เอา โอ้ บ่เป็นหยัง บ่เป็นหยัง จัดให้พี่น้อง จัดให้ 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 โอ้ย มันน้ำมันหยังน้ำพรเนี่ย มันจังได้มันสิเทลงนี่ เทโลด เอ้า โอ้ ว่า เทเลย เทไปแล้วพี่น้องผม จวด ขี้งัว ดมก่อน ดมก่อน เอา ดึงลงไป นี่แหละ คันบ่มีแนวแก้คาวก็บ่ได้พี่น้อง หัวหน้าใหญ่สั่งการว่าบ่มีแนวแก้คาว กูบ่กินนำนี่ว่าซั่น ไปฮ้องเอิ้นเอาอยู่ท่งพุ้นมื้อเช้านี่ เป็นจังได๋ บื้อ เป็นจังได๋ กินดีบ่ โอ้ ดี กินดี โอ้ย มันมีแนวแก้คาวเข้าไป ครับ เอาใส่แล้วคุณพ่อมานี่ กินแล้วเลือด ผมสิไปเอาผัก หักมาเป็นงาโลดเด้อคุณพ่อนั่น หักมาเป็นงาโลด กินหม่องใดได้ก็กิน ผักอีหลอกอีเลิศ จัดมา โอ้ งามพี่น้องผม สีงาม อันนี้นี่สูตรของมันก็คือว่าเฮาสิปล่อยให้มันเย็นก่อนเนาะพี่อ้วนเนาะ ถูกต้องบ่ จั่งเอาลง ปล่อยให้ขี้งัวเย็นก่อนปึ๊บ แล้วก็เฮาจั่งเอาลง แต่ว่าบ่าวมีสูตรอยู่เด้ ว่างั้นเทไปแล้วเครื่องขวด เทลงไปอีก ตอนซิมมันสิรู้สึกได้เลยว่ามันสิมีขมนำนะ ครับผม เบิ่งกันดีๆ จ่อๆ จ๊ะๆ พี่น้อง นี่ล่ะวิธีเฮ็ดลาบงัว ถามอาจารย์บุญคักแล้วมื้อนั้นว่า เออ จั่งใดว่าซั่น อาจารย์บุญบอกว่า คันลาบแบบนี้ มันเป็นก้อย คันเลือดหน่อยเป็นก้อย บาดก็เคยเอาสองถุงพี่น้อง เอาสองถุง คันลาบงัว อาจารย์บุญบอกว่ามันต้องแดงว่าซั่น มันต้องแดงเด้พี่อ้วน คันบ่มีเลือด พอก้อยเข้าไปแล้ว พอลาบไปแล้ว บ่มีเลือด บาดมันเป็นแห้งๆ น่ะนะ ลาวเอิ้นว่าก้อย ลาบแบบใส่เลือดหลายๆ สดพุ้นน่ะ อันนั้นรอยเลือดว่าซั่นลาวว่า บุญนี่ อาจารย์บุญบอก ซกเล็กเด้ เลยถามต่อเป็นความรู้ ซกเล็กเป็นแนวใดว่าซั่น ซกเล็กซอยตอนใหญ่ๆ พุ้นนี่เพิ่นว่า เว้าซื่อๆ บ่เห็นเฮากินเป็นเปียดี เออ ปล่อย อย่าไปว่าซ่า ซกเล็กซอยตอนใหญ่ๆ เลือดหลายๆ พุ้นเด้ เพิ่นว่าอาจารย์ ครับผม หังบ่โชว์จักเทื่อ โอเค โอเค เข้าใจครับ เป็นว่าที่เข้าใจกันได้เนาะครับเนาะ บ่มีปัญหากับทีมงานเฮา ไผเฮ็ดแล้วก็แล้ว บ่เกี่ยวกันพี่น้องผม เราไปจ่อยกันนั่น เป็นเบิดแฮงบัดหนึ่งปีนี่ อาจารย์บุญนี่แปลกๆ อยู่ เป็นจ่อยเป็นแม่หมอ โอ้ย อย่าว่าเด้ กินอยู่เด้อครับ กินอยู่ดอกพี่อ้วน กินข้าวใหม่อยู่ อย่าเว้าไปทั่วหลาย ผักเข้ามาแล้วพี่น้อง เอเล่แซวซะพี่น้องผม หอบหนึ่งกับคุณพ่อสอเฮา คือใส่หลายใหญ่ ครับ ผักเป็นจั่งใดพี่น้อง ผักคุณพ่อสนองของเฮาเนาะครับเนาะ ผักคุณพ่อสนองของเฮา กระโดนน้ำเป็นสิ่งที่บ่าวมีมักแฮงพี่น้องผม แล้วก็ผักนางเลิศเนาะพี่น้องเนาะ เป็นผักอีเลิศพี่น้องผม กินกับลาบมันก็สุดยอดเท่านั้นล่ะพี่น้องผม แล้วบ่าวมีได้กระเทียมกับลูกโดดมาพร้อมพี่น้อง โอ้ย บ่แซ่บกับจักสมสิว่าล่ะพี่น้องผม เอา ครับผมพี่น้องครับ ขอเชิญสมาชิกเฮา บ่แม่นสมาชิกก็ดี สมาชิกก็ดี เก่าใหม่ก็ดี พี่น้องผม มีความสำคัญทุกผู้ทุกคน ทุกผู้ทุกท่านเนาะพี่น้องเนาะ เชิญชวนมาอยากมากินมาแซ่บมานัวนำช่องอีสานบ้านข้อยเองพี่น้องผม เอาบุญกฐิน บ่ต้องไปกินเฮือนงานให้ยาก ซื้อมากินเองเลยเนาะพี่อ้วนเนาะ ครับ กับลาบงัวแซ่บแน่นอนพี่น้องผม มื้อนี้เลือดเพียพร้อม ว่ามีว่าสุดๆ กันทีเดียวเชียวล่ะพี่น้องผม โอ้ย ได้พอบุญว่า ฮะ มันได้หยัง โอ้ ได้หมูบ่ ถุง หมูเดียวอันนี้พอ 200 ก็หมอน เอา ถือว่าเฮาแก้ตัวอยู่นี่แหละครับ แล้วไป ซ่างมัน อ่ะครับพี่น้องผม สูตรของเฮา ลูกโดด เพี้ย เลียด ใส่ลงไปแล้ว สไตล์พ่อใหญ่หนองบ่นี่ เอานั่นลงมาเท เทนี่ ครับ โจกลงไปเลยครับ เจ้าใส่ชูรสหรือบ่นี่ เจ้าฟ้าวใส่เด้อ อยู่ในนี่เบิดแล้วเด้ ใส่เลยนี่ ใส่หม้อ หัวร้านหรือเปล่า ซ้ำกินชูรสนั่นแล้วบาดเจ้า ให้ลองเบิ่งเด้อ เอาพี่น้องผม อ๋อ นี่แม่นเด็กหน่อย นี่ยังเขาเบิ่งว่าเอ้ย เอาพี่น้อง พี่น้อง ใส่ยังอีกบ่ น้ำปลา จิ้มกันเลย จิ้มก่อน ห้วย น้ำปลาบ่ทันได้ใส่เด้ ใส่หน่อยแหน่ ใส่ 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 บ่ใส่บ่ได้ ใส่เกลือเด้อครับ ฮะ เกลือมันต้องใส่น้ำปลาดีๆ ละห่ามัน เข้มตายเด้อพ่อ พ่อ เอา เข้มบ่ตาย เขากินน้ำไม่ไหล ยังอีกบ่ ดีชูรส นี่เด้อ ใส่ครับผม อีหยังนี่ อ้อยอยู่นี่ บ่ใส่ อันนั้นมัน หิมลงไฟ บ่เอา ของบ่ดี ยามันกินไม่ติดละ เอา เอาพี่น้องผม ว้าว จะเป็นอยู่ ขาดบ่ได้ เคยกินบ่ ฮะ กินลาบดีไหม กินเป็นไหม ชูรสใส่หรอ กินเป็นไหม อ๋อ ไม่เป็นเหรอ เป็นไม่ต้องกิน เคยกินเผ็ด อ๋อ มันกินเผ็ดไม่ได้เหรอ โอ้ ใส่นี่เนาะ บ่ได้เผ็ด เอาซิมแล้วพี่น้องผมบาดนี่ เป็นจังได๋ บ่ทันคนซ้ำซิมแล้ว แซ่บเลย ขาดหยัง ขาดหยัง คันว่าแซ่บ คันว่าขาดหยังว่าซั่น แปลว่าจังได๋ คือว่าแซ่บ มันเป็นอร่อยเนี่ย ชูรสคักๆ แล้วใส่สองรอบ แม่นบ่ บ่ชูรส ไปเอาเตรียมมาดีคักเสียดิ ข้าวคั่วพริกนี่ เอา เอามา มันสิจะเป็นข้าวโพดงาม นะ บ่ขมสิ อันนี้ก็ยังถือว่าเป็นลาบเลียดเพี้ยอยู่ดอกพี่น้อง บ่าวมีว่า เดี๋ยวเขาก่อนเนาะ ย่างอยู่ มีหลายเลย กินหลายเลย โอ้ย ลาบมันต้องมันจังซี่แหละ ติดมันพ่อใหญ่น้อง พี่น้อง มาเบิ่ง คำใหญ่ๆ อยู่ดอกเว้ย คำใหญ่ๆ อยู่ดอกเว้ย มาจาน สมทบ ครับผม สมุนไพร ครับผม จัดไปพี่น้อง จวด โอ้ แซ่บ ย่อย ขาดหยัง สุดยอดเลย ขาดหยัง แล้วว่า บ่ใหญ่อ้วนปากไปเฮ็ดอิหยังมาเอา ขมคักเจ้า บ่ เจ๊บีเจ๊กันว่าเบิดขวดไหม ไหน แซ่บแล้ว เอาไว้นี่เลย ครับ ขวดหนึ่งเต็มๆ ขวดเต็มๆ พี่น้อง เดี๋ยวซ้ำนี่ สูตร สูตร สุดยอดความแซ่บเลย สูตรเด็ด โคตรเด็ดเลยพี่น้อง อ๋อ เว้าบ่ม่วน ขออภัยหลายๆ ครับผม สูตรเด็ด นี่พักก่อน พัก เดี๋ยวไปเดินก่อน เดินก่อนพี่น้อง บักสองเศร้า สปอนเซอร์ใหญ่เฮา สูตรเด็ด สูตรเด็ด ของคู่กัน ครับ บ่งใจหาต้องกล้องเลย ซ่ากัน ครับผม กินน้ำซ่า กินน้ำบำรุงร่างกายเนาะอาจารย์เนาะ ครับผม ขาดสิ่งนี้ไปกินลาบงัวมันมาสิแซ่บล่ะ ครับผม เพราะว่ามื้อนี้เป็นมื้อบุญมื้อศีลมื้องานพร้อมพี่น้องผม เฮาบ่ต้องไปยากกับบ้านบุญบ้านงานพี่น้อง เอามาดึกกันเองเลย อาจารย์ใหญ่ว่า ไล่รวด ครับ เอาหม่องกินมันนำแน่อาจารย์ มันแท้ดิ บ่แม่น เออ นี่ของแท้เลยเนี่ย เออ ใส่หัวมัน ครับ ครับผม โอ้ย สเต็ปอาจารย์ดีดีดี ฮู้ปานว่าเฮาสิถ่ายนำบ่ทันนี่ เพราะว่ายกซ่าๆ ให้เฮาทัน เออ ถ่ายเนี่ย ใส่หยังอีก เดี๋ยวจัดให้ ยังไงครับ ขาดหยังอาจารย์ มีแต่ผมล่ะว่าขมโพด เพิ่นละ จวกเอา จวกเอา โอ้ แง่ เราก็ซิมเป็นตัน นี่มันต้องมีเลียดจังซี่ อันนี้ถือว่าเป็นลาบเลียดได้บ่อาจารย์ มีเลียด มีเลียดลอยอยู่แนวนี้อยู่นี่ เดี๋ยวบ่ฝากบ่ไปกินเอง เป็นจังได๋ อาจารย์อ้วน ขมอีหลีบ่บาดนี่ ว่าบ่มีบ่ โอ้ย กินกับข้าวจานนี่ ขมบ่ว่า ขมพอดี ขมบ่ว่า ขมบ่ว่า ใส่บ้าสิกินกับข้าว เอาหยังใส่อันนี้ ขม น้ำปลานี่ โอ้ย ขมบีบบ่เอาเดียว ขมคักปานนี้ ขมแดงนี่ ปลากินเหล้า ปลาบ่กินเหล้า มันผิดกัน เดี๋ยว จะ สุดยอดแล้ว สุดยอดแล้ว สุดยอดแล้วเนาะอาจารย์เนาะ สุดยอดแล้ว เจ้าเอกจางนิดหน่อยอยู่ คันกินกับข้าว แม่นบ่อย่างนี้ เดี๋ยว แม่น มีเส้นซื่อๆ แต่ว่ามันก็นัวอยู่ธรรมดา โอ้ย ก็พอดีแล้ว บ่ใส่อีก เอ้า อย่างเงี้ยเขาก็จะจาง มันก็ไม่เจียวเด้อ พอดี พอดี มันพอดีอยู่ มึงปลากินเหล้า ปลาบ่กินเหล้า แม่น ผิดกันคือ พอดีแล้ว พอดีแล้ว พี่อ้วน มึงใส่นี่ก็กินเข้มเท่านั้นเนาะ เห็น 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 บักเห็นมาหาพ่อใหญ่แล้วนี่ เงิน 5 บาทนี่ เอานี่ เอาหิน หินนี่ เออ เอา ใช่เป็นอย่างหิน เฮ็ดจังได๋ เฮ็ดจังได๋ เออ ของเขาเอา เดี๋ยวผมตามเนี่ย กว้างไหนของผมนี่ อันนี้ของอาจารย์แม่นบ่ เฮาก็หลงคือกัน เฮามา ว่ามันก็กินได้กว้างๆ แต่ว่า นี่ของเฮา อันนี้ของพวกใหญ่อ้วนบ่ อันนี้ของพี่อ้วนเนาะ อันนี้ของอาจารย์ โอ้ แต่แล้วอันนี้ของผม เออ มันก็เย็น ผมคนละลายอยู่ ใช้คำว่ากินกับข้าว อาจารย์ลองกินเบิ่ง โอ้ย มาสิ กินกับข้าวสิ กว่านี้อ้วนลิ้นบางบ่เป็นจาดเลย น้องไว้เจ้าปลากินเหล้า ลิ้นเปล่า กินเหล้า เนาะ ผิดกันนี่รสชาติ แล้วก็แซ่บ นั่น พอดีบ่ พอดี ว้าย นี่ผักแก้ม ผัก กินไว้ ครับ กินไว้ดี ลองก่อนพี่น้อง ไม่ได้หิวเอาเดี๋ยวไป ห่วย ห่วย มันเมื่อย ดึกโลดครับ เนี่ยยังไง ตายซื่อ ไม่ได้เฮ็ดงานเนี่ย เมียกวาดบ้านซอกๆ ซอกๆ กวาดบ้านก็เมื่อยเด้อ เออ เงินหลาย นี่ยาดี บ่จักยาดี ยาดีเพิ่น ผักแก้ม แม่นแล้ว เรามันต้องเป็นหวัด แม่นแล้ว ผู้ไปเขาซุมื้อบ่เมื่อยแล้วเนาะ ซุมื้อดองยาไว้อยู่ นี่กินเช้าเที่ยงแลงเจ็ด คันก้อนนี่ออกเข้มเด้ออาจารย์ ว่าแม่น เพราะว่ามันมีเกลือเด้เนี่ย มันใส่เกลือเนี่ย มันก้อนนี่ออกเข้มเนาะ มันแห้งเลย อันนี้กุ๊กแท้เด้อ ใส่เกลือ ครับ กุ๊ก เออ กุ๊กแท้ไว้ เฮ้ย หยังก็ใส่เกลือ พอเนี่ยน้อง ใส่ฮอดเข้ามา เกลือมันเนี่ย มันจะแข็ง เนี่ย มันจะบ่แหลว พวกเสพอีหยัง เห็นตักแต่เกลือใส่ มันก็แซ่บ ที่ของว่ามันจัง คนกินมันเขาเจ้า พูดกินกันดากขาบพี่น้องผม คนเลยดิ ไป ไม่ต้องมาจับเขาเจ้ามาหรอก กินข้าวเหนียวมาเลย ลุงไปแม่ห้าง ข้าวหลายกว้างครับ ก็เลยสิไปกินข้าวเจ้ากับลาบงัวอยู่ล่าง เขาเกลือนี่เอา คนไทย ครับ ล้างให้ได้แก้ว มึงล้างสามมื้อสามแก้วเลย แม่นแล้วไม่เอาแต่มึงนะ เอา น้องเราก็เนาะ มือกุ๊กเก่าเว้ย ครับ ยามอาหารขายเหมือนกัน มื้อไหนผมว่ามันบ่หิวคืออันนี้ไหม คือกินมันได้ไหมอาจารย์ น้องแม่งนี่ล่ะ นี่น้ำคุณ อร่อยเนาะ ลึกเลยว่ะ สูตรจากให้ไก่กิน คนมากินเนาะ อันนี้วะ พริกน้ำ พริกน้ำพี่น้อง พริกน้ำ ลูกโดด โอ้ เว้าลูกโดดถือพอดีวะ เค็มเค็ม ใช่ ใช่ มันหลายปานใด นี่ ลูกทำนี่นี่ ลูกโดดกำลังหวาน ลูกโดด โอ้โห บ่ ลูกโดดกินกับของ ลูกโดดหวานพี่น้อง เบิ่งเอาจานใหญ่เฮา บ่ ว่าอายุส่ำนี้ลูกโดดหวาน คือมันแซ่บ มันแซ่บ หวานหมายถึงแซ่บเด้ ครับ เดี๋ยว ทำยังไงได้ยิน โอ้ย ไป เบิ่ง เบิ่ง เออ เบิ่งคำบักใหญ่เนาะ เบิ่ง ใหญ่ก็คำเขา เจ็ดสองบักใหญ่ เอา ดึงมันเข้าไป ทอดพยายุเนาะบัดนี้ เออ กินไปสามคำ เท่าไหร่ คำใหญ่เลย สามคำอิ่มเหรอ เออ เพราะว่าไปกินข้าวหมดมื้อ เบิ่งคิวกำลังขึ้น ทำงานหมดมื้อบ่กินข้าว มีใจ เหล้ามันกินง่ายเด้ คนมักเหล้าเนี่ย มันบ่ติดแข้ว มักไผมักมัน ผู้ลางคนกินเหล้ากับข้าวเด้พี่น้อง ดกเหล้าเข้าไปแล้ว ข้าวจ้ำเจียน้ำก้นปั๊บโลด อิ่มแล้วว่าซั่นสามคำ โอ้ย มันทำท่าตั๋วคน ต้องออกใจเหรอ ห่วย ครู่ไผอยู่บ่นี่ ครู่ไผคือบ่ลุกมากินนะ กินแล้ว บ่ จักออกมากินก็ได้ ก็แล้วแต่ แล้วแต่มัก กินแล้วกลางหม้อ ว่ามาเด้อ มาเด้อ นี่ใส่ ไหน จ่อย จ่อย ไม่จ่อย จ้า มันกินรถเร็ว อ้าว มึงบ่รู้จักอีจ่อย จ้า คือมันกินรถเร็ว นี่เนาะ นี่ได้เสียงบอกว่านี่สั่นเลย ก็จะได้กินให้หมดเนาะ บ่แม่น ครับ หมดแต่ขวดเด้อ มึงว่า มึงกินอะไร สดเลยครับ โอ้ เดี๋ยว เดี๋ยว เนี่ยคำไงเงินใส่ลงหั่น บาดนี้คำไง โอ้ย เอาลงไป ง่ายไหม บ้าไปแล้วพี่น้อง ปอบสิง ปอบเข้าสิงของแท้ มึงเคยกินข้าวแล้วมึงเนี่ย ปอบเข้าสิงแล้วพี่น้องผม กินก็กินเนี่ย เกินตาดูน กินข้าว เงินไหล เกินตาดูนพี่น้องผม อาจารย์น้องบ่ต้องห่วง เงินขอไว้เอา มื้อนี้คนทางไกลมากินน้ำต้อง ครับ กินแซ่บๆ ครับผม จานใหญ่ คนทางไกล อ.อ้วน อ.สนองนะครับเนาะ อ.ชูชาติของเฮาพี่น้องผม แกบ่าวมีไปโรงพยาบาลหลายเทื่ออยู่ดินี่ เห็นว่าก็ได้ 166 ก็จำได้คู่ความ แต่ว่าจำเป็นต้องมีน้ำเกลือพี่น้องผม คำว่าฮากเลือดมันบ่ปราณีไผเด้ ว่าบุญกะย่างบ่ฮอดเลยบุญเนาะ เตเส เตเส เราเลยบุญนี่ เอาบุญคือบ่เห็นตรง โอ้ เป็น หึ นั่น ฮะ จ้อยลงหลายว่ะอาจารย์บุญนี่ ส้ม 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 ซีด เป็นนะ เป็นสีอยาก บ่แม่น ส้มๆ จังหน่อยอยู่เด้อาจารย์บุญเฮา นั่นนี่บ่ ขับรถบ่ได้แล้วเจ้า เจ้าก็เบิ่งอยู่นี่ก็ยังเป็นสีแบบมอยๆ ลงเหรอ ไม่ อ้าว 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 ไป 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 ขับได้อยู่ แต่วูบคราวเดียวเนาะ เออ ฮ้อนเนี่ยอาจารย์ ฮ้อนเนี่ย ฮ้อนไปนะ อ๋อ เมี่ยง เมี่ยง เมี่ยงเลิศ เมี่ยง เมี่ยงเลิศ เมี่ยงคุณเลิศ จัดไปครับ บ่แซ่บจานชูชาติบอกว่าป่วยสมุทรเจ้า ดีๆ ก็นี่พาไปเลี้ยงเนาะ ถือว่าที่หลังเนี่ยพาไปเลี้ยง เอาไปเลย ไป หอม เอา ว่าให้ตรวจลอตเตอรี่ ไม่ได้ตรวจลอตเตอรี่ป่ะ ขอให้ถืก ขอให้ถืก ขอให้เฮงๆ มัน ถือว่าที่สองพาไปเลี้ยงเลย เอาขึ้นรถเบิดเลย ไว้เลี้ยงครับ ให้มีบัก เต็มที่เลย ให้มีน้องๆ หนูๆ นำแหน่ คันสิรางวัลที่ 2 ปานนั่นน่ะ นี่จัดให้เลย เออ ไปกินเหล้าซื่อๆ ซื้อกินนำบ้านก็ได้เด้เดี๋ยวนี้ แม่นบ่อาจารย์ ก็สิกินเหล้าซื่อๆ กินนำบ้าน เดี๋ยวนี้แม่เลี้ยงแม่มันเบิดจักแสนเงินเลี้ยงเนี่ย ลอตเตอรี่ คนนำดีเลียพี่น้องผม ผมว่า คนนำดีเลียมันจังสด จังสดอยู่ตลอดเวลา ทำงานด่วนนะ นี่ขออยู่ เดี๋ยว เดี๋ยว ออกก่อนสิ ฮะ เออ เออ เดี๋ยวดิ น้ำกรดไป กินของ กินข้าวก็ กับทีมงาน มา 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 ไปก่อนโลด เสื้อใส่หน้า โอ้ คันเก่าอะ ขับคันเก่าอะ หิวข้าว บ้า บ่เลย บ่เลย จ้างบ่บอก โอ้ เป็นหนี้เป็นสินเนาะ มาใส่กูเนี่ยเนี่ย กูบอกอีหลี อย่างมือ 300 กูบอกเลย นี่ กูบอกเลยนี่ เอา แล้วแต่เฮาครับ นะ ว่ามา บางคนก็ โอเค รับได้ บางคนก็ โอเค รับบ่ได้ รับบ่ได้ อ๋อ ครับ ใช่ครับ บอก ค่อยเฮ็ด ค่อยยังตาย แม่ง ไม่ใส่หรอก จักแล้ว มื้อเท่าใดสัน เราไปเราได้มื้อเท่าใดครับ 300 เดียว 300 เดียว กินอยู่บ่มึง กินอยู่บ่ หามื้อ ไม่สภาพของน้องมึงเนาะ เลี้ยงลูกใหญ่วะมึงไป นี่ก็ละ จนจักโมงอะเห็น มึงเลยกะว่าจักโมงอะ บ่ได้ ฮะ ยังบ่ได้ จักแล้ว มันตื่นจักโมงอะมึง กูถามมึงแน่ บักภูผาบ่ต้องห่วงดอกภูผา นี่ก็เจ้าคนนี้เดี๋ยวนี้ บักภูผาคืออ้วนคัก มันก็ใหญ่แล้ว มันดูใหญ่ก็ใหญ่แล้ว ผา แล้วเป็นบ้าน ผากินข้าวกับหยังคืออ้วน ไม่รู้ นะ นี่เลยน้ำ เพิ่นน่ะ เอ้ย เอ้ย อุ้งปุง ผา มันมีน้องผ่าน สวยหินแม่เหรอ มา เข้ามา ไอ้หิน ไป ไอ้หินทนทาน เดี๋ยว อาทิตย์ปิดฟ้า กินข้าว โอ้ มันก็เป็นไร โอ้ ไปกินซะเก่าเลย กวนได้นี่เลย เหมือนอะ มึงเจ้าแม่งมา เออ ก็แล้วแต่เธอ แล้วแต่เธอ ไปพี่น้องผมไปเฮ็ดงานหนัก เมื่อย แล่นนำรถเกี่ยวข้าวหลาย เฮาก็ลุก ลุยเข้าไปพี่น้องผม ครับผมพี่น้องครับ ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าเด้อครับ เทิงอาจารย์ชูชาติของเฮา เทิงพี่อ้วน เทิงคุณพ่อสนอง ฮอมสิไปขับรถ เทิงบ่าวมี ขอบคุณหลายๆ ครับพี่น้องผม ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไป บ่าวมีขอโทษขออภัยเด้อพี่น้องเด้อ ขอเป็นตัวแทนรับไว้แต่ผู้เดียวเนาะครับเนาะ นี่แหละครับ กินข้าวง่ายแซ่บๆ เว้านัวหัวม่วนเนาะอาจารย์เนาะครับเนาะ นี่แหละประเพณีคนอีสานพี่น้องผม พ้อกันคลิปหน้าครับ ขอบคุณครับ สวัสดีครับ ฮอมสิเบิดพี่น้องผม คุยคำสุดท้าย คุยเข้าไปใหญ่ๆ ไม่ใหญ่ปานใด ครับผม ให้มัน ให้บินมาคือช้างนี่ ครับ บึ้ม พี่น้องผม โอ้ อยากได้แก้วนี่เมื่อวาน เนี่ย ครับ ขอบคุณครับ คือดิแก้วนี่มันออกบ่อเด้อ แก้วออกบ่อ